الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول. ނަދާއަކީ ފާފޮދަޅު މަދަރުސާގެ ގްރޭޑް 5ގަ ތައުލީމް ހާސިލް ކުރަމުންދާ ދަރިވަރެއް. ދެމަފިރިޔަކަށް ލިބިފައިވާ ތިން ކުދިންގެ ތެރެއިން ހަމައެކަނި ހުރި އަންހެން ދަރި. ހަމުން ކަޅަސް، ބަލާލަން އެހާ ރީތި ނޫނަސް، ނަދާއަށް ލިބިފައިވާ ޖިސްމާނީ ސިފަތަކަކީ އޭނާގެ ބަދުނަސީބުކަމަކަށް އޭނާ ނުދެކޭ. އެންމެ ތުއްތު ދުވަސްވަރުން ފެށިގެން ދަރިންގެ މެދުގަ އޮންނަ ތަފާތު ކުރުމުގެ ސަބަބުން ނަދާ ހުންނަނީ އެކަމަށް ހޭނިފަ. އެހެނަސް، ވިސްނުން ތަރައްގީ ވަމުން އަންނަ ވަރަކަށް ބައެއް ފަހަރު ދިމާވާ ކަންކަމުން ނަދާގެ ހިތު ޖެހޭ ގޮތްވޭ. މަންމާ، އަޅުގަނޑު ވަރަށް ބަނޑުހައި ވެއްޖެ. މިގޭ އެންމެން ކައި ނިމިއްޖެ. ދެން މޭޒު މައްޗަކަށް އެއްޗިއްސެއް ނުފެތުރޭނެ. ނަދާ އެންމެ ބޭނުންވާ ވަރަށް މައިންބަފައިންގެ ލޯބި ނުލިބުނަސް، އަބަދުވެސް ނަދާ ދެކެން ބޭނުންވާ ހުވަފެނެއް އޮވޭ. އެއީ މޮޅަށް ނުކިޔެވުނަސް، ސްކޫލް ނިންމުމަށްފަހު ދިރިއުޅުމަށް ރަނގަޅު މަސައްކަތެއް ދަސްކުރުން. ނަދާ އެންމެ ކުރާ ހިތްވާ މަސައްކަތަކީ ފެހުން. އެހެންކަމުން، ނަދާ އެންމެ ގާތް އެކުވެރި ސަރާގެ އެހީތެރިކަމާއެކު ނަދާ ފަހަން ދަސްކުރި. ނަދާ، މިފަހަރު ނަތީޖާ ކިހިނެއް ވާނެހެން ހީވަނީ؟ ރަނގަޅުވާނެހެން ހީވަނީ. މިހާރު ހުރިހާ އެއްޗެއް ފަހަން އިނގޭ ދޯ؟ ވަޒީފާއެއް އަދާކުރެވޭ ވަރަށް ފަހަން އިނގޭ. އަހަންނަށް އިނގޭ ހުރިހާ އެއްޗެއް މިހާރުވެސް ހުންނާނެ ނަދާއަށް ކިޔާދީފަ. ސަރާގެ އެހީތެރިކަން އަހަރެންގެ ހިތަކުން ދުވަހަކުވެސް ފިލައިގެނެއް ނުދާނެ. ތި ބޯލަބަލަ، އަނެއްކޮޅުން ސްކޫލަށް ދާ ގަޑި ޖެހެނީ ވަރެއް ކިޔާ އަންހެނެއް މީ. ނަދާގެ މައިންބަފައިން ނަދާއަށް ކިޔަވައިދޭން އެހާ މަސައްކަތް ނުކުރާކަން ނަދާގެ ބޮޑުދައިތައަށް އެނގެން ފެށުމާއެކު، ނަދާގެ މަންމައަށް ނަސޭހަތް ދެމުން ދިޔަ. ތަކުރާރުކޮށް ދިމާވާ ކަންކަމުގަ ނަދާގެ ބޮޑުދައިތަ ވަރަށް ދެރަވެގެން އެ ވާހަކަ ނަދާގެ މަންމައަށް ހިއްސާ ކުރޭ. އެހެނަސް ނަދާގެ މަންމަ ގޮތްދޫ ނުކުރުމާ ނަދާ ދެކެވާ ފޫހި ދުވަހެއް ދުވަހަކަށް ދިޔައީ އިތުރުވަމުން. އޭ ފަރީދާ، މަށަށް ހެޔޮ މިއަދު ތަ ކިތަންމެ ރުޅިއެއް. ހަމަ މިއަދު އެ ވާހަކަ ބުނެފަ ދާނެ. ރޭވެސް ދަންވަރު އެހެރަ މިސްކިތް ކައިރިއަށް ހުރި ކުޑަ ހަސަންގެ އަނބުގަހުން އަނބު ބިންނަން އޮވާ ހަމަ މަގޭ ދެލޮލަށް ފެނުނީ. ލަދުން ބޯ ހަލާކު. ބޮޑުދައިތަ ހުންނަނީ އަބަދުސް މަގޭ ކުދިންނަށް ޖައްސާލާފަ. ރޭވެސް 8 ޖެހުމުގެ ކުރިން އެ ދެ ކުދިން ނިދި. ރޭގަނޑު ގޮބުގަހަކުން ދެވާ ދިމާވިޔަސް، ގޮނޑުދޮށުން ދެ ކަކުނި ބައްދަލުވިޔަސް، ރަށްމަތިން މާކަނައެއް ގޮވާލިސް ހަމަ އިވޭނީ އެއް އަޑު. މިކުދިންގެ ވިޔާނުދާ ވާހަކަ. އެހެންވެގެންނޭ މަ އެއްޗެކޭ ނުބުނަން މި ހުންނަނީ. އެންމެ ފަހުން މަށެއްނު މި ކުށްވެރިވީ. ތިކިޔާ ހަސަންބެގެ އަނބުގަސް ދޮރުން ފާޑު ފާޑުގެ އަޑުވެސް އިވޭ އަޑުހިން. ތިވާނީ އެކަހަލަ ކަމަކަށް. މަށެއް ގަބޫލެއް ނުކުރާނަން. އާ، ތާ އިނދެތާ ގޭ ދަރިން ނުފޫޒު ކުރަން. ގަބޫލެއް ނުކުރާނަން. ނަދާއަކީ އޭނާގެ އުޅުމުގަ ތަރުތީބު ކަމެއް ހުންނަ، ރަނގަޅު އަހްލާގީ ސިފަތަކެއް ލިބިފައިވާ އަޒުމް ވަރުގަދަ ކުއްޖެއްކަން ސްކޫލުން ފާހަގަކުރޭ. މާ ރަނގަޅު ނަތީޖާ ކިޔެވުމުގަ ނުހޯދުނަސް، ނަދާއަކީ ހުނަރުވެރި ކުއްޖެއްކަމުން، ނަދާގެ އުޖާލާ ކުރިމަގެއް އޮތްކަން އަބަދުވެސް ސްކޫލުން ދިޔައީ ފާހަގަކުރަމުން. އަދި އެ ކަންތައްތައް ނަދާގެ ބެލެނިވެރިންނަށް ވެސް ހަނދާންކޮށްދެމުން. އެހެންކަމުން ނަދާގެ ކުރިމަގެއް ފުންކޮށް ވިސްނުމަށް ސްކޫލުން ދިޔައީ ނަދާގެ މަންމައަށް ނަސޭހަތްތެރިވަމުން. ދަރިފުޅު ތިޔަ ކޮންތާކަށް ގޮއްސަ؟ ގޮސްތާކަށް ނުދަންމަ. އާ، މަންމައަށް އިނގޭ ގޯސްތާކަށް ނުދާނެކަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ވަންނަވާ. މާޝާ ﷲ، ނަދާއަކީ ވަރަށް ހުނަރުވެރި ކުއްޖެއް. ކޮންމެ ކުއްޖަކީ ވެސް އެހާ މޮޅަށް ކިޔެވޭނެ ކުއްޖެއް ނޫން. ބީޓެކް ހަދާ ދަރިވަރުންގެ ތެރެއިން ނަދާއަކީ ސްކޫލުން ވަރަށް އުއްމީދު ކުރާ ދަރިވަރެއް. ފަހު އިމްތިހާނާ މިހާރު ވަރަށް ގާތްވެއްޖެ. ކުލާހަށް ގެންނަން ޖެހޭ ބައެއް ސާމާނު ހަމަޔަށް ނުގެންނާތީ ނަދާ ބައެއް ދުވަސް ދުވަހު އިންނަން ޖެހެނީ މަސައްކަތެއް ނުކޮށް. މަ ކިއެއް ކުރާނީ ރަންކޮޅާ؟ ކޮންމެ ދުވަހަކު މަ ބުނަން ހުރިހާ އެއްޗެއް ހަމަޔަށް ހިފައިގެން ދާށޭ. އެކަމަކުވެސް ހަމަ ފަރުވާ ކުޑައީ. މަށަށް ދެން ނޭނގެ ހަދާނެ ގޮތެއް. އެއީ ތެދެއްތަ ނަދާ؟ ސޯ، އަޅުގަނޑުގެ އަތުގަ ރުފިޔާއެއް ނުހުރޭ. ސްކޫލުން އެއްޗެއް ގެންނަން ބުނެފިއްޔާ އަޅުގަނޑުގެ މަންމަ ގާތު ބުނަން. ރުފިޔާ ދީގެން ގަންނަން ނުޖެހޭ އެއްޗެއް ވިއްޔާ އަޅުގަނޑު ހަމަޔަށް ގެންނަން. އަޅުގަނޑު ވަރަށް ދެރަވޭ އެކަމަށް. ދެން ނެތްތަ ހަދާނެ ދޮގެއް؟ ކޮންމެހެން މަ ބަދުނާމު ކުރާނެ ކަމެއް ނެތް. އެންމެ އަންހެން ކުއްޖަކު ހުންނާތީ ވެސް ކޮން ކަމެއް މަ ތަށަށް ކޮށް ނުދެނީ؟ އަޅުގަނޑު ގަބޫލުކުރަން ފަޒުލާ ނަދާދެކެ ވަރަށް ލޯބިވާކަން. ދެން މީގެ ފަހުން އެކަހަލަ ކަންކަން ތަކުރާރު ނުކުރާނެ ކަމަށް އުއްމީދު ކުރަން. ދެން އެންމެ ރަނގަޅު ދިޔަސް. ނަދާގެ އެއްބަނޑު އެއްބަފާ އަނެއް ދެ ކުދިންނަކީ އެ ކުދިންގެ މައިންބަފައިންގެ ލޯތްބާއި އަޅާލުން އިންތިހާޔަށް ލިބޭ ދެ ކުދިން. އެ ކުދިން ވިސްނިފަ އޮންނަނީ ކޮންމެ ކަމެއް ކޮންމެ ގޮތަކަށް ކުރިޔަސް އެ ކުދިންގެ މަންމަ އެކަން ގަބޫލު ނުކުރާނެ ކަމަށް. އެ ކުދިންގެ ޝަކުވާއެއް އެހެން މީހަކަށް ކުރިޔަސް ނަދާގެ މަންމަ އެކަން ގަބޫލެއް ނުކުރޭ. އެހެންކަމުން އެ ކުދިންގެ އަޚްލާޤީ މައްސަލަތައް ދުވަހެއް ދުވަހަކަށް ސުކޫލުގައި ދިޔައީ އިތުރުވަމުން. ސްކޫލް ބެލެނިވެރިންގެ ސަމާލުކަމަށް އެ ކުދިންގެ ވާހަކަ އަންނަން ފެށި. ވާހިދުއާ ހަލީލުއާ ކުލާސް ތެރޭގަ ވަރަށް ސަކަރާތް ޖަހާ. އަދި ސްކޫލަށް ގެންނަންޖެހޭ އެއްޗިހި ހަމަޔަށް ނުގެނޭ. ދެން ކިހިނެއްތޯ ހަދާނީ؟ މަށެއް ގަބޫލެއް ނުކުރާނެ. އޭނާ އެބުނީ ތެދެއް. އަހަރުންގެ ދަރިފުޅު އެގޮތަކަށް ނޫޅޭނެ. ދުވަސްތައް މާޒީއާ އެކުވެ އެނބުރެމުން ދަނީ ވަރަށް ބާރަށް. ދުނިޔެއިން ދުވަހެއް، ނަދާގެ ހަޔާތުން ދުވަހެއް ވޭތުވަމުންދޭ. ނަދާގެ ވިސްނުމާ އެއްވަރަށް ޖިސްމާނީ ގޮތުން ވެސް ބަދަލުތަކެއް އަންނަމުން ދިޔަ. ނަދާ ކިޔަވަމުން ދަނީ ބީޓެކް ކުލާހުގައި ކަމުން ފެހުމުގެ އެންމެ ފައިނަލް ޓެސްޓް ނަދާ ބައިވެރިވި. ގްރޭޑް 10ގެ ކުލާހުގެ ފެންވަރަށް ނުފެތޭތީ ނަދާ އެސްއެސްސީ އިމްތިހާން ފިޔަވާ އެހެން އިމްތިހާނުތައް ނުހަދާ. ނަދާ ބޭނުންވަނީ ނަދާ ބައިވެރިވާ ކޮންމެ އިމްތިހާނަކުން ވެސް އެންމެ ރަނގަޅު ނަތީޖާ ހޯދަން. ދަރިންނަށް ކިޔަވައިދިނުމަކީ ބޭކާރު ކަމެއްކަން ނަދާގެ މައިންބަފައިން ދެކެން ފެށީ ނަދާގެ ދެބޭބެއަށް ސްކޫލް ނިންމިއިރުވެސް އެއްވެސް ނަތީޖާއެއް ނުލިބުމުން. މުޖުތަމަޢު އެއްވެސް ބޭނުމެއް ނުހިފޭ ބައެއްގެ ގޮތުގައި ތަރުބިއްޔަތު ކުރެވުމުން. އަދި ނަދާއަކީ އެ ދެމަފިރިންގެ އެއްވެސް އުއްމީދަކާ ގުޅިފައިވާ ދަރިއަކަށް ނުވާތީ. އެހެނަސް ޒަމާން ބަދަލުވެގެން ދިޔައީ ނަދާގެ ބުރަ މަސައްކަތާ އެކީ ﷲއަށް ކުރި ދުޢާ އިޖާބަވެ ނަދާގެ މައިންބަފައިންގެ ލޯތައް ފެންކަޅިކޮށްލައިފި. ދޮން ފުތުކޮށްގެން ގެންގުޅުނު ދަރިންގެ މައްޗަށް ކަރުނަ އަޅާ ހާލުގަ. ދިވެހި ފަންނުވެރިކަމުގެ ދާއިރާގައި ފެހުމުގެ އެންމެ މަތީ ޝަރަފްވެރިއަކީ އައިމިނަތު ނަދާ އާދަމް، ބުލްބުލާގެ ފާފިޔަލި. އަޅުގަނޑުގެ ކުންފުންޏަށް ބޭނުންވަނީ ނަދާ ކަހަލަ ހުނަރުވެރި ކުދިން. މިކަމާ ނަދާގެ މަންމަ ބުނަނީ ކީކޭތޯ؟ އަޅުގަނޑަށް އެންމެ ރަނގަޅު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅާލުމާ އޯގާތެރިކަން އޭގެ އެންމެ އިންތިހާޔަށް ދެވުނު ދަރީންގެ މައްޗަށް ކުރެވުނު ހުރިހާ އުއްމީދެއް ފުޑުފުޑުވެ ބިމުގެ ވެއްޔަށްވެ ދިޔުމުން. ދުނިޔެ ދެއްކި އިބުރަތް ކިހާ ފުރިހަމަތޯ؟ ކޮންމެ ކުއްޖަކީ ވެސް ތަފާތު ކުއްޖެއް. ދަރިންނަށް ހަމަހަމަކޮށް ކަންތައްތައް ކުރުމަކީ ބެލެނިވެރިންގެ މައްޗަށް ވާޖިބެއް. ދުނިޔެއިން ދިމާވާ ކަންކަމަށް ކެތްތެރިވެ ﷲގެ ކިބަފުޅަށް ވާތްގަން އެދުމަކީ ކުދިންގެ މައްޗަށް ވާޖިބެއް. ކޮންމެ ބަޔަކުވެސް އެ ބައެއްގެ ޒިންމާ އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ ހިފަމާތޯ؟ ކުދިން ދޮންފުތު ނުކުރަމާތޯ؟